بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ވެސް ދަތުރެއްގެ މަތީގަ ތިބި ބައެއް. އަޅުގަނޑުމެން ރުހުނަސް އަދި ނުރުހުނަސް އަޅުގަނޑުމެންނާ އެކުގަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނާ ދަނީ ދަތުރުކުރަމުން. ކޮންމެ ވަގުތެއްގަ ވެސް މި ޙަޔާތުގެ ދަތުރު ހުއްޓާލާ އަޅުގަނޑުމެން މި ޙަޔާތާ ވަކިވާން ޖެހިދާނެ. އެއީ އަޅުގަނޑުމެން ބޭނުންވީމަ އަޅުގަނޑުމެންނަށް ހުއްޓާލާފަ ބޭއްވޭ ދަތުރެއް ނޫން. އެއްދުވަސް އަނެއް ދުވަހަށްވުރެ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ނިމުމާ އަޅުގަނޑު މިދަނީ ގާތްކުރަމުން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގެ ޙަޔާތް ސިފަކުރައްވާފަވަނީ އަވިގަދަ ދުވަހެއްގަ ދަތުރުކޮށްފަ ދިޔަ މީހަކު ހިޔާ ބޮޑު ގަހެއްގެ ދަށުގަ، ގަހެއްގެ ހިޔަލުގަ މަޑުކޮށްލި ކުޑަކުޑަ ހިނދުކޮޅެއް ގޮތުގަ. ما مثلي ومثل الدنيا إلا كراكب سار في يوم صائف فاستظل تحت شجرة ساعة من نهار ثم راح وتركها. އަވިގަދަ ދުވަހެއްގަ ދަތުރުކޮށްފަ ދިޔަ މީހަކު އެ ގަހުގެ ހިޔަލުގަ ހިނދުކޮޅަކު މަޑުކޮށްލާފަ ދިޔަ މީހެއް ފަދައޭ ދުނިޔޭގެ ޙަޔާތުގަ ތިމަން ކަލޭގެފާނުގެ މިސާލަކީ. އަޅުގަނޑުމެން ދުނިޔެ ކިތަންމެ ގިނަ ދުވަހެއް ހޭދަކުރި ކަމުގަ ވީނަމަވެސް، ކިތަންމެ ދިގު އުމުރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވިޔަސް، އަޅުގަނޑުމެން ޙަޔާތަކީ މި ގަސްތަކުގަ އިންސާނާ މަޑުކޮށްލާ ކުޑަކުޑަ ހިނދުކޮޅު. އެހެންވީމަ، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކުވެސް ވާންޖެހޭނީ މި ޙަޔާތުގެ ދަތުރު ކޮންމެ ދުވަހެއްގަ ނިމުންކަމުގަ ވީނަމަވެސް، އެ ދަތުރުން ހެޔޮ ފައިދާ ލިބިގަންނަ މީހަކަށް. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދަކީ، އަޅުގަނޑުމެންނަށް އައިސް އޮތް ބަސްފުޅަކީ، ދުނިޔޭގަ ތިބާޔަކީ ބީރައްޓެހި މީހެއްކަމުގަ ވާށޭ. ދުނިޔޭގަ ތިބާ ބީރައްޓެއްސެއް ފަދައިން ވާށޭ. އޭގެ މާނައަކީ ދުނިޔެއަކީ އިންސާނާ އެތަނުގަ ވަޒަންވެރިވެ، ތާ އަބަދު އެތަނުގަ ދިރިއުޅޭނެ މީހެއް ނޫނޭ. އެހެނަސް ދުނިޔެއަކީ އަޅުގަނޑުމެން ތާ އަބަދު ގޯއްޗަކަށް ދިއުމަށްޓަކާ، އެ ގޯތީގަ މަތިވެރި މަޤާމްތައް ހޯދުމަށްޓަކާ، އަޅުގަނޑުމެން ދަނޑު ގޮވާން ކުރާ ބިމެއްފަދަ ތަނެއް ގޮތުގަ ދުނިޔެއާމެދު އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިފިކަމުގަ ވާނަމަ، ދާއިމީ ގޯއްޗެއްގަ ނިމުމެއްނުވާ ޙަޔާތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގެން އަޅުގަނޑުމެން އެ ޙަޔާތުގަ ދިރިއުޅޭނެ. އެހެންނަމަވެސް ދުނިޔޭގެ މި ކުޑަކުޑަ ވަގުތުގެ ލައްޒަތަށް އަޅުގަނޑުމެން ހެއްލިއްޖެ ކަމުގަ ވާނަމަ، ދުނިޔޭގެ ޙަޔާތާ އަޅުގަނޑުމެން ފިސާރިއަށް ވަކިވާން ޖެހޭނެ. އަދި އުޚްރަވީ ޙަޔާތުގަ ވެސް އެއްވެސް ޙާލަތެއްގަ އެ އިންސާނާޔަކީ ރަޙްމަތެއް، މަދަދެއް، އެހީތެރިކަމެއް ލިބޭނެ ކާމިޔާބުގެ އަހުލުވެރިކަމުގަ ނުވާނެ. އެހެންވީމަ، ޙަޔާތުގެ ހަގީގަތާމެދު ވިސްނާ ފިކުރުކޮށް، މި ޙަޔާތުގަ މި ހޭދަކުރާ ކުރު ދުވަސްވަރުގަ މި ޙަޔާތުގެ ދަތުރު ހެޔޮގޮތުގަ ހޭދަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަން ޖެހޭ. والسلام عليكم ورحمة الله وبركاته.